জায়গা নাই তো সিরাপ নাই তো
দিয়ে ব্রেক করবো পুড়িয়া যাচ্ছ পুড়িয়া মাকে খাইতে লুছি দোকান কেন দোকানে না কেন সাইড করছি কাগজ পটাও কাগজ পটাও কাগজ পটাও ব্যবস্থা করবো না মজা লাগছে ঘাট লাগবা কেমন লাগবা সাদি নদী দিতা কৃষ্ণ কৃষ্ণ बुढ़िया पड़ा व्यवस्था करना भाई ना खाए कृष्ण कृष्ण का खेला राम हरे हरे जितने ना इतने जितने राम राम हरे हरे भैया बनेना रे क्या बताई दे भाई बोल बेटा मने हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण
Krishna